तृणमूल कांग्रेस के असम में प्रचार प्रसार के दौरान आए दिन कई तरीके के कार्यक्रमों को आयोजित किया जा रहा है और असम में तृणमूल मुख्य विपक्ष की भूमिका निभा रही है। इसी कड़ी में असम तृणमूल कांग्रेस के अध्यक्ष रिपुन बोरा ने भवानीपुर निर्वाचन क्षेत्र के मजार गांव में असम तृणमूल कांग्रेस की एक विशेष बैठक में भाग लिया और जनता को भाजपा की जन विरोधी नीतियों के बारे में सचेत किया। साथ ही इस कार्यक्रम में बजाली जिला तृणमूल कांग्रेस के पर्यवेक्षक तरित चैटर्जी के साथ साथ बड़ी संख्या में नेता और कार्यकर्ता मौजूद रहे। इस कार्यक्रम में उन्होंने भी अपना संबोधन दिया। सिर्फ इतना ही नहीं, इस कार्यक्रम में पार्टी के कई शीर्ष नेता भी मौजूद रहे और पार्टी के नीतियों और आदर्शों को आम लोगों तक पहुंचाने का काम किया और वर्तमान सरकार के कामकाजों और गलत फैसलों के खिलाफ आवाज उठाया। साथ ही लोगों को जागरूक भी किया गया। वहीं इस दौरान अध्यक्ष रिपुन बोरा ने कहा कि बीजेपी अल्पसंख्यकों के खिलाफ है और यहां के मुख्यमंत्री यानी कि बीजेपी के मुख्यमंत्री हेमंत बिस्वा शर्मा हर फैसला केंद्र के इशारों पर लेते हैं। सुनिए इसके आगे उन्होंने क्या कुछ कहा है। সংবিধানে কৈছে গণতান্ত্রিক গণতন্ত্রত মূৰ মই কি কাপোৰ পিন্ধিম মূৰ কথা মই কি বস্তু খাম মূৰ কথা কিন্তু তোমালোকে কৈছে নো হিজাব পিন্ধিব নোৱাৰা কৰ্ণাটকত আপোনালোকে জানে যোৱাবাৰ উত্তৰ প্ৰদেশৰ নিৰ্বাচনৰ আগত তাত হিজাব লৈ এটা বিতৰ্ক কৰি আজি তেওঁলোকে উত্তৰ প্ৰদেশত এটা সাম্প্ৰদায়িক এটা পৰিৱেশ সৃষ্টি কৰিছে। এইটো ধৰ্ম নিৰপেক্ষ কোধন, এইটো ধৰ্ম নিৰপেক্ষ কোধন, কভিড হল, কভিডত আমাৰ অসমৰ কথা মই কৈছো, হিমন্ত বিশ্ব স্বাস্থ্যমন্ত্ৰী আছিলে আৰু তেতিয়া আমাৰ নিজামুদ্দিনৰ পৰা অহা কেইগৰাকীমান জামাতি চাৰিগৰাকী নে পাঁচগৰাকী তেওঁলোকক কভিড পজিটিভ পালে। এইটো এইটো ঘৃণা নহয়, এইটো কেনেকৈ ধৰ্ম নিৰপেক্ষ হ'ল? তারপর হিমন্ত বিশ্ব স্বাস্থ্যমন্ত্রী থাকুতে যেতিয়া কোভিড যেতিয়া প্রথম কোভিড আহিছে ডেইলি পাঁচজন ছজন দশজন পনেরো জনকে পজিটিভ ওলায় আর যেতিয়া পজিটিভ ওলায় তেতিয়া গধূলি টুইটারত টুইট করে যে আজি পনেরো জন কোভিড পজিটিভ ওলালে তারে এগারো জন মুসলমান, কালি ন জন কোভিড পজিটিভ ওলালে তারে চারিজন মুসলমান। এই যে এই ঘৃণা, কিন্তু যেতিয়া কি হল তারপর যেতিয়া হাজার হাজার কোভিড পজিটিভ ওলাবলে ধরলে তেতিয়া তেওঁলোকে দেখিলে এইটো কাম আর নচলিব, এইটো কাম নচলিব, তেতিয়া তেওঁলোকে বন্ধ করলে। তে এতিয়া আমার প্রশ্ন হয়েছে, সেই কারণে আজি বিজেপি আজি আমি যে কৈছো যে বিজেপিক উৎখাত করব লাগে এইবিলাক কথার কারণে কোৱা হয়েছে, কারণ তেওঁলোকে দেখুন। আজি মই আপনাদের ধন্যবাদ জানাই, মই আমাৰ আবুল কালাম ভাইক মই ধন্যবাদ জনাম যে দেশৰ এই সংকটৰ সময়ত, সংবিধানৰ এই সংকটৰ সময়ত যে আজি আপোনালোকে এটা শুদ্ধ সিদ্ধান্ত লৈছে। কি শুদ্ধ সিদ্ধান্ত? যে যি আমাৰ দেশৰ শত্ৰু, যি আমাৰ ধৰ্মৰ শত্ৰু, ভাষাৰ শত্ৰু, যি আমাৰ সংবিধানৰ শত্ৰু, সেই শত্ৰুক আপোনালোকে উৎখাত কৰিবৰ কাৰণে আজি আপোনালোকে আমি আর বিশেষ কিছু বলতে চাইছি না ওনার পক্ষে। আমার আপনাদের ইউডিএফ এর যে আমার মুরব্বী সাহেব ওনাকেও দেখেছেন, আর এখন যে সরকার চলছে আমি নাম নিচ্ছি না, সেই সরকারও আপনারা দেখছেন। তাহলে এখন কি করব আমরা, এই সময় আমাদের কি করা উচিত? আমরা কিছু করব না। আপনারা আজকে যে দলে দলে আমার এই মাঝগাঁও গ্রাম পঞ্চায়েতের সভায় উপস্থিত থেকে আপনার হাতে আমি ছেড়ে দিলাম যে কি দরকার, এখন কি চিন্তা করতে হইব, কেন তৃণমূল করতে হবে। আমার যেটা মনে হয়, আপনারা যখন এত সকল জনসভায় এত ভিড় আমি দেখছি, তার মানে আমি এটা অন্তর থেকে বলছি, আমাদের নেত্রী ভারতের অগ্নিকন্যা যিনি একমাত্র পারেন দিল্লির বুকে এই যে সরকার চলছে, ভারতীয় জনতা পার্টি যারা শুধু ধর্ম বর্ণ আর জাতির ভেদাভেদ করে, এই সরকারের সঙ্গে চোখে চোখ রেখে যদি কেউ লড়াই করতে পারে, উনি হলেন আমার নেত্রী, পশ্চিমবঙ্গের মুখ্যমন্ত্রী, ভারতের অগ্নিকন্যা মমতা বন্দ্যোপাধ্যায় ছাড়া আর কেউ নয়।